我是在新加坡，2004年通过朋友的介绍，去那个法政战友新加坡战友团中心，学静坐，所以从那边学了一年半啦、刚好有这个课程啊，短期辅导课程，像我就报名参加。刚好那个法政是有那个在台湾有交换学生，因为我在台湾刚好是在上那个佛学院的课程，所以在这边就认识了那个新民法师，所以在大概四月份的时候就贴出那个那个宣传，然后后来那个新民法师也拿了那个那个报名资料给我，然后我就很高兴啊，因为我刚好想在多往戒律方面多学一点，因为在戒律方面在台湾讲的比较少。经过那个新平法师的介绍，他就是介绍我到泰国来这边，他说这边的这个环境啊，还有那个就是说生活习惯比较单纯啊，比较适合修行的方面，然后我来体验看看这样，然后就是一方面就是学习这边原始的那个佛教生活的情况，跟我们在台湾的那个情况有点不太一样。那另外一方面就是说，也多了解说这个南传佛教跟我们的佛教有哪些不同的地方呢？是通过一个朋友，因为他曾经到过法身寺出家，而在这里修行过，所以通过朋友的认识，所以呢才这次呢才来到法身寺。在此之前呢，我对法身寺可以说一无所知，因为我来自的是中国大陆，那么中国大陆主要是北传佛教，那么北传佛教和南传佛教它有一些不同的地方，那么为了就是说也是来到法身寺有一种想探索或者是求个究竟，就是说它到底不同在哪里。那么在来到法身寺之前呢，我是还带了很多问题进到法身寺的大门，那么进来以后呢，这些问题呢迎刃而解，就是说通过第一天的静坐和见到了各位鸾辟，我感觉到这里的方法和鸾辟所教授的一些佛教的知识，那么它更注重于实践而不是理论的东西。My inspiration to be ordained is so that I can experience the monk's life, also so that I can bring the big merit for my mother and father, and also I want to improve my meditation. I will learn more about Buddhism and that my meditation will improve. I thought it would help me with my meditation and make me a better person.For my own reasons, being myself a better person. Also, I wanted to do this for my family. And I thought that this would be a wonderful experience for me to get to know more about Buddhism, more about meditation. To be a better person, to go further in meditation, and also for friends, because they are Thai and they ask me to come to ordain. My reason to be a monk is for me to be a better person within myself.I really want to do that. I know I can improve myself a lot. I would like to learn to meditate, to be able to walk around and find the center of my stomach all the time for good meditation, and to spread good loving and kindness to the rest of the people that I work with in Australia, and to share the good world of Buddhism. Also, Ich bin hergekommen, weil ich unbedingt lernen wollte, wie man meditiert und zur Ruhe findet und auch gewisse Sachen, die ich hier lerne, mit nach Hause nehmen kann. เขามาที่นี่เพื่อเขาอยากจะเรียนนั่งสมาธิเขาอยากจะรู้นั่งสมาธิทำยังไงบ้างแล้วก็อยากจะเอาอยากจะรู้ว่าสันติสุขภายในเป็นยังไงบ้างครับเป็นยังไง This ordination program is considered to be somewhat difficult to complete, even for Thai Buddhist people born in Thailand.
and it is even more so for the people of different nationalities, religions, and cultural backgrounds. But the single goal of all those ordaining is to learn the Lord Buddha's teachings, the Dhamma, so that all of them are ready to become perfect monks. ธรรมทายาทรุ่นนี้เป็นธรรมทายาทนานาชาติรุ่นที่3มาถึง50นะรวมแล้วทั้งหมดตอนนี้50ถึงแม้ว่าธรรมทายาทปีนี้ค่อนข้างที่จะพิเศษเพราะว่าเขามามากก็จริงแต่ว่าเขาค่อนข้างเรียบร้อยเขาค่อนข้างตั้งใจที่จะมาบวชบางคนเนี่ยคือท่องมาเลยจากบ้านท่องคำท่องขันหน้ากันเลยมาเรียบร้อยมาถึงนี่ก็ไม่ต้องซ้อมอะไรมากก็เพียงแต่ว่าตามเข้าไปก็ได้เลยแล้วก็อย่างหนึ่งบางคนเนี่ยถึงแม้ว่าเขาจะนั่งสมาธินะฮะเขาจะเจ็บหัวเข่าแต่ว่าเขาก็พยายามหลวงพี่ก็บอกเขาว่าถ้าเจ็บหัวเข่าเนี่ยจะไปนั่งเก้าอี้ไหมเขาก็บอกว่าไม่เป็นไรเขาอยากจะนั่งแต่อยากจะหัดนั่งขัดสมาธิแบบทางพวกเราเนี่ยก็ทำให้หลวงพี่เห็นว่าโอ้เขามีความตั้งใจมากถึงแม้ว่าเขาจะอยู่แดนไกลเนี่ยเขาก็ยังขนขวายที่จะมาฝึกสมาธิให้ได้มีอยู่คนนึงที่มาจากออสเตรียนะฮะมาจากออสเตรียนี่ก็พอมาถึงเนี่ยเขาค่อนข้างที่จะแบบเหมือน culture shock อ่ะเขาก็เหมือนมาถึงปุ๊บก็เหมือนอยู่อีกซีกโลกนึงอ่ะซึ่งต้องมาโกนผมเลยมาเปลี่ยนชุดเป็นสีขาวแล้วก็มานุ่งผ้านุ่งนางเนี่ยเขาเกือบจะเลิกนะฮะเพราะว่าเขาบอกว่าเขางงอ่ะเขาทำไม่ได้เพราะว่าอยู่บ้านเขาอีกแบบนึงแต่พอมาถึงจริงเขานึกว่ามาบวชแล้วไม่มีอะไรมากไม่มีขั้นตอนอะไรมากมาถึงก็คงใส่ชุดห่มผ้าเลยแล้วก็โกนหัวแล้วก็นั่งสมาธิบวชกันเลยแต่พอมาถึงจริงแล้วต้องมีซ้อมท่องขันนั่งมีขั้นตอนมีเราจะสอนเขาวัฒนธรรมชาวพุทธทุกอย่างขัดห้องน้ำล้างห้องน้ำล้างจานเองยังมีบุญให้รับบุญอาหารบุญซักบุญห้องน้ำก็ปัดกวาดเช็ดถูรักษาเสนาสนะอะไรนี้เราก็จะมีบุญให้เขาซึ่งเขาเนี่ยก็ไม่เคยทำมาก่อนเลยเพราะไม่เคยทำมาปุ๊บเขาก็รู้สึกว่าจะถูกกดดันบวกกับการท่องขานนาคเนี่ยซึ่งเป็นภาษาบาลีซึ่งเขาเนี่ยอ่านไม่ค่อยจะได้ถึงแม้ว่าเราจะสะกดเป็นภาษาอังกฤษซึ่งเป็นบาลีเทคนะเป็นภาษาอังกฤษให้เขาเนี่ยเขาก็ยังมีปัญหาแต่ว่าหลวงพี่ก็บอกว่าเนี่ยเรามาตั้งไกลนะเรามาจากอีกซีกโลกนึงซึ่งคนไทยเองเนี่ยแม้ว่าอยู่ในเมืองไทยบางคนก็ยังไม่มีโอกาสมาถึงขนาดนี้เลยบางคนก็หรือแม้เป็นผู้ชายไทยบางคนก็อาจจะเอาไว้ก่อนรอให้โตกว่านิดหน่อยหรือว่ารอให้มีเวลาว่างแต่ว่าเขาเนี่ยมาตั้งไกลเขาจะเลิกตอนนี้เลยหรือเลิกตอนนี้มันก็เสียดายนะหลวงพี่ก็เลยบอกให้เขา